ประกาศแล้วคอนเสิร์ตครั้งที่ 2 ของปีนี้ของน้องธิดาลาว เอื้อยไอซ์ และกะปรารถนา อยู่ที่ฝั่ง สปป ลาว จักโมงขึ้นคอนเสิร์ต คลิปนี้มีคำตอบ สบายดี FC แฟนคลับ พี่น้องชาวไทยชาวลาวทั่วประเทศ มาพบมาพ้อกันคลิปนี้ เป็นเรื่องราวดีๆ ที่ทุกคนรอคอยตั้งตา ที่จะพบจะเจอความมหัศจรรย์ที่มันเกิดขึ้นพื้นแผ่นดินประเทศลาว ลูกสาวของพ่อๆ แม่ๆ มีนัดหมายกันก็คือวันที่ 11 ครั้งล่าสุดวันที่ 5 อยู่ที่เมืองโขง บ่แม่น ครั้งล่าสุดนี่คือวันที่เท่าไหร่เกาะ วันที่ 30 ของปีกายนะ 30 เดือนแล้ว บ่แม่นปีกาย 30 เดือนแล้ว บ่แม่นครั้งที่ 2 นะ เป็นครั้งที่ 3 ท่านผู้ชมเนาะ ขออภัย ครั้งที่ 3 30 เดือนแล้ว ต่อมาก็วันที่ 5 ล่าสุด และก็ต่อมามื้อนี้ เป็นครั้งที่ 3 และเป็นครั้งเดียวที่ได้มาแสดงอยู่บนเวทีนี้เป็นครั้งทำอิดเลย หลายคนก็ถ้ามาตั้งแต่วันที่ 5 พ่อภูศรีวิไลก็บ่ยอมกลับประเทศไทยเลย บ่ยอมกลับประเทศไทย คองคอยถ้าแล้วถ้าเล่า มื้อวานนี้ก็พากันไปใส่เสียงให้กับเอื้อยไอซ์เนาะ กินก่อน หิวข้าวแฮง อยู่ทางฝั่งไทยเขาเจ้าเฮ็ดแบบนี้บ่ เอาซี้นมาเฮ็ดเป็นซี้นต่องซี้นลอด อันนี้ปอด มาเฮ็ดเป็นซี้นปอดลอด ตัดแล้วก็มามัดใส่เป็นไม้อันนี้แหละ คือสิมีแต่ฝั่งลาวเท่านั้นแหละเฮ็ดอันนี้เนาะ หิว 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 กินไปนำ ลมกันไปนำเด้อทุกคนเอ้ย โอ้ แต่ระวังไม้ตอกได้กลืนเข้าไปในบาดท้องนะ เนาะ ล่าสุดทุกคน ล่าสุด พ่อภูศรีวิไลได้ออกมาโพสต์เคลื่อนไหวเมื่อ 1 ชั่วโมงแล้วว่า คอนเสิร์ตมื้อนี้บ่ได้ขึ้นตอนกลางคืน เป็นคอนเสิร์ตกลางแจ้ง คอนเสิร์ตกลางแจ้ง พ่อภูศรีวิไลได้ออกมาโพสต์เคลื่อนไหว โพสต์นี้ว่า เนี่ย วันนี้เจอกันเวลา 12 โมงหา 14 โมง หมายความว่า 12 โมงหา 2 โมงนั่นละนะครับ ว่าซั่นเด้ ปรารถนาศรีวิไล ไอซ์ศรีวิไล ผู้อยู่เคิ่งกลาง โด่งดังกว่าหมู่ มีกระแสกว่าหมู่ ฮูปก็สิใหญ่กว่าหมู่แน่ ธิดาลาวศรีวิไล วันที่ 11 เมษายน 2569 อยู่ที่วัดสิน แม่นหยัง วัดสิน วัดศรีนนท์ชัยบ่ หรือว่าจั่งใด หรือว่าวัดสินไซ น่าจะเป็นวัดสินไซ โพธิญาราม บ้านสินไซ เมืองอาดสะพร แขวงสะหวันนะเขต หลังจากพ่อภูโพสต์เคลื่อนไหวตัวนี้เนาะ FC แฟนคลับก็หลั่งไหลกันเข้ามาแหละ มาเบิ่งดูว่าเป็นการวัดขุมกำลัง คันถ้าหากว่างานนี้แตกอาญะ มีคนให้มาลัยหน้าเวทีหลาย มีคนขอถ่ายรูปหลาย คือกับสองงานที่ผ่านมา นั่นสามารถการันตีได้ว่า น้องธิดาลาวโด่งดังจริง มีกระแสจริง บ่จกตา สามารถหากินอยู่ทางฝั่งลาวได้แบบยาวนานเลย ตอนนี้ไปคันว่างานนี้แตกอาญะ แนะนำพ่อภูเลย แจกใบปลิว แจกนามบัตรไปให้ตามเวทีต่างๆ ไปให้วงต่างๆ บ่ว่าจะเป็นวงสตริง วงลูกทุ่ง วงหมอลำ แจกนามบัตรเลย ใส่รูปธิดาลาวไปแจกไว้ พร้อมกับบอกช่องทางว่า เบิ่งเนาะ เบิ่งความสามารถ เบิ่งผลงานของน้องธิดาลาวได้ที่ช่องนี้ ช่องนี้ ช่องนี้ ว่าสิ เจ้าของวงดนตรีต่างๆ ก็จะเข้าไปเบิ่ง คันถ้ากรณีกระแสดีแตกอาญะ มันก็จะเป็นไปได้ที่เขาจะจ้าง เผลอๆ จบงานนี้ปุ๊บ งานปีใหม่ลาวอาจจะมีงาน มาส่งปีใหม่ลาวก็เป็นไปได้เด้ ท่านผู้ชม เอฟซี แฟนคลับ อีหยังมันก็เกิดขึ้นได้ แต่ขอให้ผ่านพ้นงานมื้อสวยนี้ไปก่อน ว่าจะสังกะสีแตกอาญะหรือบ่ พวกเฮามาติดตามเบิ่งนำกัน เดี๋ยวไปเบิ่งคำคิดคำเห็นจักเล็กจักน้อยสาก่อนบาดเนี่ย เอฟซี แฟนคลับ จะคิดเห็นแนวใดต่อคอนเสิร์ตตอนสวยนี้ คนนี้บอกว่า ม่วนม่วนเด้อล่า บ่ได้ไปเบิ่งหรอก ว่าซั่นเด้ มันไกล ว่าซั่นเด้ ผู้ต่อมาก็บอกว่า เล่นกลางวัน เป็นตาสงสาร นักดนตรี นักฮ้อง นักเต้นแท้ ว่าซั่นเด้ ขอให้อย่าฮ้อนแฮงเด้อ มื้อนี้สู้ๆ สาวบ้าน สาวๆ บ้านศรีวิไล ว่าซั่นเด้ ผู้ที่สามก็มาคอมเมนต์ว่า รอชมครับ สงสัยงานนี้คนแน่นแน่ งานก่อนไม่ได้เตรียมงาน คนยังแน่นเลย เฮงๆ ปังๆ เด้อ ว่าซั่น แม่เนตรเบิ่งอีหล่าน้อยอยู่จ้า ว่าซั่นเด้ อันนี้เป็นพี่น้องชาวลาวเด้อ ปังๆ เด้ออีหล่า ว่าซั่น ดังๆ ปังๆ เด้อหล่า เป็นกำลังใจให้ตลอดเด้อ อันนี้ก็พี่น้องชาวลาวคอมเมนต์อีกแล้ว ปังๆ เด้ออีหล่า ติดตามตลอด ที่นครหลวงเวียงจันทน์ แหม มีเอฟซีนครหลวงเวียงจันทน์มาละตัวนี่นะ โอ้โห ท่านผู้ชม ทักทายเจบ่าวลาวได้เด้อ เอฟซีนครหลวงอยู่บ้านใดเนาะ เฮาอาจจะร่วมกลุ่มกันเป็นเอฟซีธิดาลาวอยู่ในนครหลวงเวียงจันทน์ ตั้งกลุ่ม ตั้งเป็นไลน์กลุ่ม หรือว่าวอทแอปกลุ่ม เฟซกลุ่มกันไว้ เพื่อมีอีหยังเฮาจะส่งข่าวหากันดีบ่เนาะ ผู้นี้บอกว่า ปังๆ ครับ รอชมครับ รอชมนะคะ ว่าซั่นเด้ ผู้ต่อมาก็บอกว่า มาท่าแขกด้วย ว่าซั่น โอ้ เชิญมาท่าแขกเด้อ งานกลางเว็นบ่ลูกภู ว่าซั่น พี่น้องชาวลาวเด้อนี่นะ บ่ฮ้อนปานหยังติครับ สู้ๆ ครับ โอ้ย อย่าว่าบ่ฮ้อนเด้ คือเวียงจันทน์กับหลวงพระบางฮ้อนตับแตก บ่ฮู้ว่าทางสะหวันนะเขตจะเป็นแนวใดเนาะ ดาวดวงใหม่วงการหมอลำธิดาลาว ว่าซั่นเด้ เอฟซี แฟนคลับ ติดตามปังๆ ครับ อาจารย์ภู นี่ ส่วนหนึ่งของคำคิดคำเห็นที่ประกอบส่วนเข้ามา กะหวังว่างานตอนสวยนี่ จะเป็นคือพวกเฮาคิดเอาไว้ สนามจะแตกอะยะ คนจะหลั่งไหลกันเข้ามาให้มาลัย การที่มาอยู่ในประเทศลาวนี่เกือบ 10 มื้อ ก็ขอให้น้อง อย่างบ่ได้ก็ให้มันเคิ่ง 10 ล้านซะ พอได้เงินได้คำ หลิ้นบุญปีใหม่ บ่ว่าจะหลิ้นอยู่ฝั่งไทยฝั่งลาวก็แล้วแต่ แล้วเฮาก็มาติดตามกันเบิ่งว่าจบคอนเสิร์ตตัวนี้ มันจะมีคอนเสิร์ตตัวใหม่เข้ามาอยู่ฝั่งลาวหรือบ่ ให้กดไลค์กดแชร์กดติดตามช่องนี้เอาไว้ให้ดี โดยเฉพาะอย่ากดข้ามโฆษณา ฝากฝังเอฟซีแฟนคลับเข้ามาถล่มคอมเมนต์แลกเปลี่ยนบทเรียนนำกันหลายๆ กดไลค์กดแชร์กดโป้มาก็ได้ พ้อกันใหม่ในคลิปหน้า สบายดี